वेलकम टू बेस्ट किचन राधिका ने बेस्ट किचन नो रेसीपी एम्मी टेस्ट स्ट्रीट स्टाइल गोबी मंचूरिया गोबी मंचूरिया मन बैठ ते कंटी क्विक तैयार इतनी चला अंत चला चला टेस्ट उ बैठक की क्रिस्पी लोपल चला साफ्ट चला चला बहुत ना चैनल तक सब्सक्राइब रेसीपी नचते फ्रेंड्स की रिलेटिव की वीडियो ने तक शेयर चाहिए इंका पक्ने बेल आइकॉन प्रेस मर्चिपक दिन वाल फ्यूचर नोटिफिकेशन्स अभी वस्ताई इप्ड दीन तैयारी विधान का पदार्थ मुझे और बउल कॉलीफ्लवर तरीपेवाली सैज़ मुक्ल कटेको बेसन मन विधा कटेपेट वाल गोबी मंचूरिया अने मन की करेक्ट सैजो उ इपड़ स्टवेको पात्र पेको कॉलीफ्लवर् मुलगेला नीलू वेसको वेड़चेकोवाली यह वेड़ नीलों इप्ड मन कॉलीफ्लवर् मुखल ने निमशाल उड़कींटे सरपतनी इप्ड दी पक्न तीसको चलद इपड़ दी डी फ्राई कावास आई कड़ाई वेसको वेड़चेकोवाली इपड़ो पात्र इंदो मूड स्पून कॉर्नफ्लोर मूड स्पून मैदा तीस एंतैते कॉर्नफ्लोर क्वांटिटी तीसुकुंटामो अंते मैदा पिंड कूडा मनं तीसुकोवाली अंटे ईक्वल साइज लो तीसुकोवाली मूड स्पून कॉर्नफ्लोर मूड स्पून मैदा पिंडिनी तीसुकुन्नानु इंदुलो कासंत नीळ्ळु वेसुकोनि ई विधंगा मनं प्रिपेर चेसुकोवाली बैटर ई विधंगा उंडेलागा चूसुकोंडि इप्पुडु मनं ई कॉलीफ्लवर् मुक्कल्नि इंदुलो वेसुकोनि मनं कलुपुकोवाली मुंदुगा ई विधंगा कॉलीफ्लवर् मुक्कलु वेसुकोनी मनं बागा ई बैटर नी दीनिकी पट्टिंचुकोवाली इप्पुडु फाइनल गा दीनिलो इंको 2 स्पून्ल दाका मनं कॉर्नफ्लोर् पौडर नी वेसुकोवाली दीनि वल्ल मनकी कोट अनेदी करेक्ट गा पडुतुंदी करेक्ट गा उंटुंदी मनं तिनेटप्पुडु क्रिस्पीनेस् कूडा वस्तुंदी इप्पुडु चूडंडी ई विधंगा उंडाली कन्सिस्टेंसी अनेदी इप्पुडु मुक्कल्की बागा ई कॉर्नफ्लोर् पिंड अनेदी पट्टिंदी इपड़ हीट आइल मन कॉलीफ्लवर् मुक्कल वेसको मन डी फ्राई चेसुकोवाली इप्पुडु विधंगा ओक पक्क डी फ्राई अयिन तर्वात मन रेंडो पक्क की मन ओक 5 निमिषालु आगि तिप्पुकोवाली इप्पुडु ईजीगा ऊडोस्तायि मन एमी कंगारु पड़क्कर्लेदु चूडंडि ईजीगा ई विधंगा मनकि सेपरेट अवुतुंदि ई कॉलीफ्लवर् अन्नदि మొత్తంగా ఫ్రై చేయకుండా ఒక 75% వరకు మనం ఫ్రై చేసుకోవాలి ఇప్పుడు ఈ ఫ్రై చేసుకున్న కాలీఫ్లవర్ ని మళ్ళీ రెండోసారి మనం ఫ్రై చేసుకోవాలి కాబట్టి ఇప్పుడు 75% ఫ్రై అయిన కాలీఫ్లవర్ ముక్కల్ని తీసి పక్కన పెట్టుకుందాం మళ్ళీ అదే విధంగా మిగిలిన కాలీఫ్లవర్ ముక్కల్ని కూడా మనం 75% వరకు ఫ్రై చేసుకోవాలి ఇప్పుడు చూడండి ఇవి కూడా ఫ్రై అయ్యాయి ఇవి తీసుకొని పక్కన పెట్టుకుందాం ఇప్పుడు మొదటిసారిగా మనం ఫ్రై చేసి పెట్టుకున్న ఈ కాలీఫ్లవర్ ముక్కల్ని మళ్ళీ మరోసారి మరో 5 నిమిషాల పాటు డీ ఫ్రై చేసుకోవాలి దీనివల్ల మనకి తినేటప్పుడు గోబీ మంచూరియా అనేది చాలా క్రిస్పీగా టేస్టీగా ఉంటుంది అందుకే ఇక్కడ నేను 2 టైమ్స్ ఫ్రై చేశాను కాలీఫ్లవర్ ని ఈ విధంగా మళ్ళీ హై ఫ్లేమ్ లో మనం ఫ్రై చేసుకోవాలి ఇప్పుడు ఫ్రై చేసి పెట్టిన ఈ కాలీఫ్లవర్ ని पक्कन पेट्टुकोनी अदे विधंगा मन प्रोसेस नी रिपीट चेसुकुंटू वेल्लाली विधंगा मिगिलिन कॉलीफ्लवर् मुक्कलु कूडा मन मरोसारी फ्राई चेसुकुंटे ओक 5 निमिषाल पाटु सरिपोतुंदी अंतेनंडी इप्पुडु कॉलीफ्लवर् डीप फ्राई अनेदि अयिपोयिंदि इप्पुडु वीटिनि तीसुकोनी मनं पक्कन पेट्टुकुंदां ई विधंगा मनकि क्रिस्पीगा फ्राई अय्यायि ఇప్పుడు మనం ఫైనల్ గా గోబీ మంచూరియా ప్రిపరేషన్ లో కావాల్సినవి 10 వెల్లుల్లి రెబ్బలు వీటిని ఇలాగా సన్నగా తరిగి పెట్టుకోవాలి ఇప్పుడు ఇందులోకి ఇంకా పచ్చి మిరపకాయలు ఉల్లిపాయలు కూడా ఈ విధంగా సన్నగా తరిగి పెట్టుకోవాలి ఇప్పుడు స్టవ్ ఆన్ చేసుకొని pan పెట్టుకొని ఇందులో కాసంత ఆయిల్ వేసుకొని ఇక్కడ నేను డీ ఫ్రై చేసిన ఆయిల్ ని మాత్రమే వాడానండి ఇప్పుడు ఇందులో మనం ఈ ఉల్లిపాయల్ని వేసుకొని కాసేపు ఫ్రై చేసుకోవాలి ఏ చైనీస్ ఐటమ్ చేసినా గానీ మనం హై ఫ్లేమ్ లోనే టాస్ చేసుకోవాలి ఇప్పుడు ఈ ఆనియన్స్ ని ఈ విధంగా ఫ్రై చేసుకున్న తర్వాత
మనం చేసి పెట్టుకున్న ఈ పచ్చిమిరపకాయ ముక్కలు కూడా వేసుకొని ఒక నిమిషం పాటు ఫ్రై చేసుకోవాలి. అదే విధంగా మనం కట్ చేసి పెట్టుకున్న ఈ వెల్లుల్లి రబ్బలను కూడా మనం ఈ విధంగా హై ఫ్లేమ్లో కాసేపు ఈ విధంగా ఫ్రై చేసుకోవాలి. ఇప్పుడు ఇందులో 2 స్పూన్ల సోయా సాసు, అంటే ఇక్కడ నేను ఒక పెద్ద గరిటె యూజ్ చేశాను, 2 స్పూన్స్ సోయా సాసు, 2 స్పూన్స్ చిల్లీ సాసు వేసుకోవాలి. ఈ విధంగా వేసుకొని మరోసారి హై ఫ్లేమ్లో టాస్ చేసుకోవాలి. ఇప్పుడు ఇందులోకి మనం కార్న్ఫ్లోర్ స్లరీని ప్రిపేర్ చేసుకోవాలి. ఒక 2 స్పూన్స్ కార్న్ఫ్లోర్ ఇక్కడ తీసుకొని నేను నీళ్లు కలుపుకొని ఈ విధంగా నేను బ్యాటర్ని ప్రిపేర్ చేశాను, కార్న్ఫ్లోర్ స్లరీని ప్రిపేర్ చేశాను. ఇప్పుడు ఇందులో మనం కాలీఫ్లవర్ ముక్కల్ని వేసి టాస్ చేసుకొని ఫైనల్గా ఈ స్లరీని ఇందులో వేసుకొని ఈ విధంగా హై ఫ్లేమ్లో టాస్ చేసుకుంటే సరిపోతుంది. డ్రైగా కావాలనుకున్న వాళ్ళు మీకు ఈ స్లరీ సరిపోతుంది, లేదంటే మరి కాస్త వేసుకోవచ్చు. ఇప్పుడు హై ఫ్లేమ్లో ఈ విధంగా మనం కలుపుతూ ఉండాలి. ఇప్పుడు ఇందులోకి తగినంత ఉప్పు, కాస్తంత వైట్ పెప్పరు వేసుకోవాలి. ఈ వైట్ పెప్పర్ అనేది వేసుకోవటం వల్ల మనకి సేమ్ రెస్టారెంట్ స్టైల్ టేస్ట్ వస్తుందండి. సో తప్పకుండా స్కిప్ చేయకుండా వైట్ పెప్పర్ కానీ బ్లాక్ పెప్పర్ కానీ ఏదైనా మీరు ఇక్కడ యూస్ చేసుకోవచ్చు. ఇలా హై ఫ్లేమ్లో మనం కలుపుతూ ఉండాలి. ఈ విధంగా మనం బాగా కలుపుకున్న తర్వాత నేను ఇక్కడ మరి కాస్త కార్న్ఫ్లోర్ స్లరీని వేసుకున్నాను, దానివల్ల మనకి కాస్త గ్రేవీగా వస్తుంది. ఫైనల్గా స్ప్రింగ్ ఆనియన్స్తో ఇలా గార్నిష్ చేసుకుంటే సరిపోతుంది. అంతేనండి, ఎంతో టేస్టీగా ఉండే స్ట్రీట్ స్టైల్ రెస్టారెంట్ స్టైల్ గోబీ మంచూరియా మనకి రెడీ అవుతుంది. ఇలా ఇంట్లోనే మనం ఎంతో ఈజీగా క్విక్గా చేసుకొని హాట్ హాట్గా ఇంట్లో వాళ్ళకి మనం సర్వ్ చేసుకోవచ్చు. చూడండి ఎంతో క్రిస్పీగా, బయటికి ఎంతో క్రిస్పీగా ఉంది, లోపల మాత్రం చాలా సాఫ్ట్గా, చాలా అంటే చాలా చాలా టేస్టీగా ఉంటుంది. మీరు తప్పకుండా ఇదే విధానాన్ని ట్రై చేసి మీ కామెంట్స్ని పోస్ట్ చేయండి. మరిన్ని వెరైటీ రెసిపీస్ కోసం నా ఛానల్ తప్పకుండా ఫాలో అవ్వండి. థ్యాంక్ యూ ఫర్ వాచింగ్.